బిస్మిల్లాహిర్రహమానిర్రహీం. అస్సలాము అలైకుం. వెల్కమ్ టు న్యాబ్స్ కిచెన్ అండ్ వ్లాగ్స్. ఈరోజు నేను స్వీట్ కుర్కురే తయారు చేసే విధానం చూపిస్తున్నాను. దానికి కావలసిన పదార్థాలు: బెల్లం 1/2 కిలో పొడి చేసి పెట్టాలి, 1 కిలో గోధుమ పిండి, 1 కిలో గోధుమ పిండి తీసుకోవాలి. అందులో నుంచి 1 కప్పు గోధుమ పిండిని పక్కన పెట్టాలి తీసి. తర్వాత గోధుమ పిండి కలపడానికి అవసరమైనన్ని పాలు, 1/4 టీ స్పూన్ ఉప్పు, 1/2 కప్పు నెయ్యి. అది బెల్లం పొడిని తయారు చేసుకున్నాం కదా, అది మునిగేంత వరకు కరగడానికి అవసరమైనన్ని నీళ్ళు. ఈ విధంగా పొడి చేసుకున్న దాంట్లో ఆ నీళ్ళను కలిపి బెల్లాన్ని కరగనివ్వాలి. ఈ విధంగా మునిగేంత వరకు నీళ్ళను వేసి బెల్లాన్ని కరగనివ్వాలి. ఇలా నానబెట్టిన తర్వాత కలిపితే కరిగిపోతుంది. కొద్దిసేపటి వరకు పక్కన ఉంచాలి. తర్వాత గోధుమ పిండిలో బాగా వేడి చేసుకున్న నెయ్యిని ఈ విధంగా వేడి చేయాలి. ఈ విధంగా వేడి చేసిన నెయ్యిని గోధుమ పిండిలో వేసి ఈ విధంగా కలుపుకోవాలి. నెయ్యి వేడిగా ఉండడం వల్ల పైన గోధుమ పిండి ఈ విధంగా వేసి కలుపుకోవాలి. చక్కగా మొత్తం పిండి మొత్తం కలిసేలా ఈ విధంగా చక్కగా కలపాలి. ఇది చేతితో కలిపితే మంచిగా వస్తుంది. తర్వాత నానబెట్టుకున్న ఉప్పు, నీటిని అందులో వేయాలి. కొద్దిగా పాలను వేస్తూ పిండిని ఈ విధంగా కలుపుకోవాలి. మీరు కావాలనుకుంటే సాల్ట్ కూడా వేసుకోవచ్చు, సాల్ట్ను కలుపుకోవచ్చు. మేము ఎక్కువ కల్ల ఉప్పునే వాడతాం కాబట్టి కల్ల ఉప్పు వాడడం వల్ల గ్యాస్ట్రిక్ మంచిది, ఉప్పున వాడవచ్చు. కొద్దిగా పాలను ఇలా పోస్తూ పిండి మొత్తం మంచిగా కలుపుకోవాలి. ఇలా పిండి మొత్తాన్ని కలిపిన తర్వాత ఒక 15 నిమిషాలు, ఒక 30 నిమిషాల వరకు పిండిని నాననివ్వాలి. ఈ విధంగా కలిపి 15 లేదా ఒక 30 నిమిషాల వరకు పక్కన పెట్టాలి. మూత పెట్టేసి ఒక 10-30 నిమిషాల తర్వాత పిండి ఈ విధంగా తయారైంది. తర్వాత ఇంకొకసారి ఈ విధంగా చేసి ఒకసారి ఇలా కలిపేసి ఈ విధంగా రోల్ చేసి దళసరి కొంచెం లావుపాటి మందంగా ఉన్న రోటీలాగా తయారు చేసుకోవాలి. పిండిని ఈ విధంగా మూడు భాగాలుగా నేను చేశాను. మీకు ఎంత అవసరమైతే ఎలా అవుతుందో ఆ విధంగా చేయండి. అయితే కొంచెం రోటీ దళసరిగా రావాలి, కొంచెం మందంగా రావాలి. ఈ విధంగా రౌండ్ చేసేసి పక్కన పెట్టుకున్నాను.
ఇదే విధంగా మిగతా పిండిని అంతా ఇలాగే రోల్ చేసి పక్కన పెట్టాలి. తర్వాత ఒక కప్పు పక్కన పెట్టుకున్న పొడి పిండిని ఇలా తీసుకొని ఈ విధంగా చేస్తూ మందపాటి రోటీని తయారు చేసుకోవాలి. ఈ విధంగా రౌండ్గా కొంచెం మందంగా ఉండేటట్లు చూసుకోవాలి. మరి పతలాగా ఉండకూడదు, మరి లావుగా కూడా ఉండకూడదు. తర్వాత చాకుతో ఇలా పీసెస్ లాగా కట్ చేసుకోవాలి. నేను ఒకటి కట్ చేసి చూపిస్తాను. ఈ విధంగా కట్ చేసి రోల్ చేయాలి. ఇలా కుర్కురే టైప్లో అయిపోతాయండి అవి. ఈ విధంగా మాకు నచ్చిన షేప్లో మేము తయారు చేసుకోవచ్చు. ఈ విధంగా చేసుకోవాలి. ఇలా రౌండ్ చేసినాక కొంచెం లైట్గా అలా ప్రెస్ చేయాలి. పక్కన ప్లేట్లో తీసుకోవాలి. ఇలాగే మొత్తం ఆ రోటీ మొత్తం ఇలా పీసెస్ లాగా చేసుకోవాలి. సన్నటి పీసెస్ చేసుకోవాలి. ఇలా కట్ చేసి అన్నీ అదే విధంగా చేసి పక్కన పెట్టాలి. లేదు మాకు అలాగే కావాలి అంటే అలా అయినా స్ట్రిప్స్ని అలాగే కట్ చేసి ఉంచేయవచ్చు. ఈ పిల్లలకు అట్రాక్షన్గా ఉండడానికి నేను ఇలా కుర్కురే టైప్లో కట్ చేశాను. ఇవి స్నాక్గా పిల్లలు, పెద్దలు, షుగర్ ఉన్న వాళ్ళు కూడా తీసుకోవచ్చు. చాలా రుచిగా ఉంటాయి. ఇది హెల్త్కి కూడా చాలా మంచిది. ఇందులో షుగర్ యాడ్ చేయలేదు కాబట్టి ఇది ఎవరైనా తినవచ్చు. అన్నీ మాకు నచ్చిన దాని ప్రకారం ఈ విధంగా కట్ చేసుకోవాలి. నేను మీకు చూపించడం కోసం ఒక్కొక్కటిగా కట్ చేస్తున్నాను. నేనైతే ఈ విధంగా కట్ చేస్తాను. క్రాస్లో కట్ చేసుకుంటే కొంచెం లుక్ బాగుంటుంది. ఈ విధంగా అన్నీ కట్ చేసుకున్న తర్వాత ఈ విధంగా అన్నింటినీ సపరేట్గా చేసుకొని మొత్తం ఒక ట్రేలో కానీ ఒక ప్లేట్లో కానీ తీసుకోవాలి. అవి ఒకదానికి ఒకటి అతుకకుండా ఉండడానికి కోసం పైనుంచి పొడి పిండిని ఇలా చల్లుకుంటూ దాన్ని పక్కన తీసి పెట్టుకోవాలి. తర్వాత స్టవ్ ఆన్ చేసి స్టవ్ మీద ఒక గిన్నెను పెట్టేసి దాంట్లో కరిగించిన బియ్యం నీళ్ళను వేసి వేడి చేయాలి. ఈ విధంగా
కరిగించిన బియ్యం కాదండి, బెల్లం నీళ్ళను ఈ విధంగా వేసుకోవాలి. వడగట్టుకున్న నీటిని ఈ విధంగా వేడి చేయాలి. తర్వాత అందులోకి కొద్దిగా చక్కెర, యాలకులు వేసిన పొడిని 1 టేబుల్ స్పూన్ తీసుకున్నాను. ఈ విధంగా వేసి కలపాలి. షుగర్ పౌడర్ ఆప్షనల్ అండి, అవసరమైతేనే వేసుకోవాలి, లేదంటే ఉత్తి యాలకుల పొడి అయినా కలుపుకోవచ్చు. ఈ విధంగా పాకాన్ని తయారు చేసుకోవాలి. మరీ గట్టి పాకం కాకుండా చాలా సాఫ్ట్గా రావాలి. నీటిలో వేస్తే ఉండకట్టే విధంగా ఉండాలి. ఈ విధంగా ఇలా దగ్గరికి వస్తే సరిపోతుంది. మరీ గట్టిగా సౌండ్ వచ్చే విధంగా ఉండకూడదు. తర్వాత ఒక స్టవ్ మీద బాణీలు పెట్టి నూనె వేసి వేడి చేసిన తర్వాత అవి తయారు చేస్తున్న కుర్కురేను ఈ విధంగా నూనెలో వేసి వేయించుకోవాలి. గోల్డ్ కలర్ వచ్చేంత వరకు మంచిగా వేయించుకోవాలి. ఒకటి తీసి చూస్తే లోపల పచ్చిగా ఉండకూడదు. ఆ విధంగా మంచిగా మీడియం ఫ్లేమ్లో పెట్టి వేయించుకోవాలి. ఈ విధంగా అన్నీ ఫ్రై చేసుకోవాలి, కలుపుతూ ఫ్రై చేసుకోవాలి. ఇంకా ఇది తయారైన పాకంలో ఆ కుర్కురేలన్నింటినీ వేసి బాగా చక్కగా కలపాలి. ఇలా అంతా కలుపుతూ వేడి చేస్తూ తీసి అందులో వేయాలి. ఈ విధంగా అన్ని కురుకులన్నింటినీ అందులో వేసి చక్కగా కలుపుకోవాలి. పాకం వీటన్నింటికి పట్టేలా, ఇవి పగలకుండా అన్నింటికి పట్టేలా కలుపుకోవాలి. ఇవి విరిగిపోకుండా చూసుకోవాలి. అప్పుడే ఇవి మంచిగా కనిపిస్తాయి. పిల్లలు, పెద్దవాళ్ళు అందరూ ఇష్టంగా తింటారు. ఇవి విరిగిపోతే మాత్రం మళ్ళీ అంత ఇవిగా అనిపించవు. టేస్ట్ మాత్రం అలాగే ఉన్నా చూడడానికి అంత బాగుండదు. ఈ విధంగా మొత్తం చక్కగా జాగ్రత్తగా కలుపుకోవాలి. దీన్ని ఒక పెద్ద ప్లేట్లోకి కానీ ట్రేలోకి కానీ తీసుకోవాలి. ఇవి కొంచెం ఆరాక బెల్లం దానికి కుర్కురేలన్నింటికి ఈ పాకం పట్టేస్తుంది. కొద్దిసేపు అలాగే ఉండనివ్వాలి. అవి ఆరాక మొత్తం క్రిస్పీగా తయారవుతాయి. చూడండి, ఇలా చాలా క్రిస్పీగా టేస్టీగా ఉంటాయండి. ఇవి పిల్లలకు బ్రేక్ టైంలో ఇవ్వచ్చు, పెద్దవాళ్ళు కూడా తినవచ్చు. అవి ఆరాక ఒక డబ్బాలో స్టోర్ చేసి పెట్టుకుంటే నిల్వ ఉంటాయి. చూడండి, చల్లారిన తర్వాత ఈ విధంగా ఉంటాయి. ఇప్పుడు కుర్కురే రెడీ అయినట్లే. హెల్దీగా టేస్టీగా ఉండే కుర్కురే రెడీ. వీటిని ఇది మీకు నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ను నొక్కండి. చూసారా ఎంత కలర్ఫుల్గా ఉన్నాయో. ఎక్కడైనా టూర్లకు వెళ్ళినప్పుడు ఇది మనతో పాటు తీసుకొని వెళ్ళొచ్చు.